안녕하세요. 제3화 코슬라디오의 코슬입니다. 오늘의 익명님께서 보내주신 아이들이 장애인과 강제뽀뽀를 시켰어요 라는 사연이 왔습니다. 그럼 사연 들어가 가볼까요? 저희 반에 몸이 불편한 남자애가 있었어요. 제가 몸이 불편한 친구들 많이 챙겨줘서 그 남자애가 저를 좋아했어요. 근데 그 남자애가 저에게 사랑해라고 말하였어요. 그걸 들은 우리 반 몇 명 아이들은 갑자기 저에게 다가와 남사친에게 머리를 잡고 다른 남친은 그 몸이 불편한 친구의 머리를 잡고 제 머리와 몸이 불편한 친구의 머리를 들이미로 강제 뽀뽀를 시켰어요. 머리를 너무 꽉 잡아서 머리가 아팠지만 다행히도 입술은 닿지 않았어요. 저는 너무 속상해서 선생님께 말씀드렸어요. 선생님이 친구들을 사과시켰지만 단 한 명 여자애는 저에게 사과를 하지 않았어요. 다음 날은 사과하지 않던 여자애는 먹을 것을 주며 대충 사과했어요. 저도 학교 생활이 힘들어요. 이렇게 사연이 왔습니다. 마음고생 너무 힘드셨겠네요. 앞으로 학교생활 더 잘하셨으면 좋겠네요. 익명님 힘내세요. 그럼 제3화 코슬라디오 마치도록 하겠습니다.